AGI야. 자율주행이 나오고 이어폰을 꽂으면은 영어를 안 배워도 될 만큼 나오고 진짜 세상이 이렇게 많이 좋아. 여러분들 느끼잖아요. 저 핸드폰 하나로 여러분들이랑 대화하고 하는 건데 근데 그 상황에서 지금 우리나라는요 조선시대의 교육을 하고 있는 거 그대로. 그러니까 내 조선시대 별로 좋아하지 않아요. 저 조선시대 나라를 진짜 쓰레기처럼 여깁니다. 조선시대 조선시대는 직업이 두 개가 있어요. 뭐가 있을까요? 관리가 되거나 농사를 짓거나, 그쵸? 근데 여기서 농사 지으면은 가난한 사람, 관리가 되면 어때? 성공한 사람이잖아. 돈도 많이 벌고 명예도 있고. 근데 여러분들 공부 많이 해서 돈